సీరత్ ఫోన్లోనా ఐ థింక్ తన హెయిర్ స్టైలిస్ట్ ఎప్పుడు హెయిర్ గురించి మాట్లాడతా షీఈస్ వెరీ పర్టికులర్ అబౌట్ హర్ హెయిర్ Got it. And I have a reason why also. Right now, Mishti. He's gonna kill me for this. Seerat aipothe na. Ranra Charan 2 chestha. It's a nice movie, so. Yeah. I would want to hit the gym. I know he's very lazy and I don't think like he doesn't like working out. He'll probably be on diet and like lately he's on vegetarian food. It's his thing he believes in just before every film. But I would want to hit the gym. Like, how much can you laze here? You know? Do something. Sumanth, I think he must have already answered this. Seerat is actually tanu manchi dancer ante. Hands down Seerat Kapoor. Hands down. Tanu, she's actually a dance instructor. So, memu oka sequence chestunappudu నేను సరిగా స్టాన్స్ సరిగా లేకపోతే తను నాకు నేర్పించింది యు నో హీ వాస్ ట్రైన్డ్ వెరీ వెల్ బై మీ ఐ వుడ్ లైక్ టు బిలీవ్ దిస్ వన్ సీన్ దట్ వి హాడ్ యా మ్యాన్ ఐ సీ ప్రైడ్ ఇన్ లైక్ కాంప్లిమెంటింగ్ మై సెల్ఫ్ ఇన్ ద థింగ్స్ దట్ ఐ యామ్ లైక్ యు నో గుడ్ అట్ వై నాట్ ఇద్దరు డిఫరెంట్ అండి ఐ థింక్ సీరత్లో అదర్వర్లీ చామ్ ఉంది you know Seerat lo and Mishti is like a cute angle untu tanlo yeah I think both of them are equal iddaru andanga untaru so it's very difficult to choose ante nenu ela ante chicken ishtam mutton ishtam ante rendu ishtam anta so same mother thana chala silent ga untadandi tan gurinchi paapam em chestam Mishti ante bold unnai Seerat gurinchi rumor spread cheyalante దాని మీద రూమర్ ఏముంటుందండి అలా ఓకే సో సీరత్ మీద రూమర్ డైరెక్టర్ గురించి బ్యాడ్గా మాట్లాడింది రూమర్ స్ప్రెడ్ చేస్తాను రూమర్ అబౌట్ మిష్టి డెఫినెట్లీ ద హాట్ స్టీమీ మేకింగ్ వీ షుడ్ హ్యావ్ అ మేకింగ్ వై డోంట్ వీ హ్యావ్ అ మేకింగ్ వీ షుడ్ టోటలీ హ్యావ్ అ మేకింగ్ ఆఫ్ దట్ సీన్ గోయింగ్ వైరల్ ఐ థింక్ కొలంబస్ విల్ నీడ్ నథింగ్ ఎల్స్ బట్ దట్ ఎనఫ్ విల్ బి ఎనఫ్ ఫర్ పబ్లిసిటీ ఫర్ పీపుల్ టు జస్ట్ గో అండ్ వాచ్ ద థియేటర్స్ టు సీ ద కెమిస్ట్రీ అండ్ ఆల్ ఆఫ్ దట్ మిష్టికి నాకు మధ్య ఆల్రెడీ ఒక రూమర్ ఉంది కార్ లోపల సీన్ అండి మాంటాజ్ సో అందులో ఏంటంటే వీ హ్యాడ్ టు బి అ లిటిల్ రొమాంటిక్ క్లోజ్ అండ్ దేర్స్ రెయిన్ హ్యాపెనింగ్ అండ్ దేర్స్ విండోస్ అప్ అండ్ యు నో ఇట్స్ స్టీమీ ఎవ్రీవేర్ అండ్ ఆబ్వియస్లీ దే హ్యాడ్ టు రొమాన్స్ యాక్షన్ అన్నారు మాకేం కనపట్లేదు వినపట్లేదు అండ్ 4 మినిట్స్ అయింది 5 మినిట్స్ అయింది 6 మినిట్స్ అయింది సో దాట్ క్యారీడ్ ఆన్ ఫర్ క్వైట్ అ బిట్ అండ్ ద డైరెక్టర్స్ హావ్ సెట్ కట్ ఎవ్రీబడీ సెట్ కట్ అండ్ దే స్టిల్ అట్ ఇట్ దే స్టిల్ అట్ ఇట్ దే స్టిల్ అట్ ఇట్ నాట్ 1 మినిట్ నాట్ 2 మినిట్ నాట్ 3 మినిట్స్ 10 minutes they're still going on until someone knocked the door and said shot is over a long time back like what are you all doing actually em jarigindante college lo shooting college lo exams rastunnaru kabatti mic vaadadankaledu so director oka memedro we had to be a little close to each other so action annaru rule entante cut cheppakapothe the actor has to continue no matter what cut cheppe varaku సో వీ వర్ స్టిల్ లైక్ బీయింగ్ లిటిల్ క్లోజ్ ఒక 10 మినిట్స్ తర్వాత అందరూ తలుపులు కొట్టారు ఏంటి ఏం చేస్తున్నారండి మేము అదేంటి ఇదంటే కట్ చెప్పి ఒక 8 మినిట్స్ బ్యాక్ కట్ చెప్పాము 9 మినిట్స్ బ్యాక్ కట్ చెప్పామన్నారు సో దే కీప్ డిఫెండింగ్ దెమ్సెల్వ్స్ సేయింగ్ ఓ వీ కుడెంట్ హియర్ ఎనీథింగ్ మాకు వినపట్లేదు అంటే మేము ఎప్పుడో చెప్పాము మాకేం కనపట్లేదు బాయ్ ఇది మొత్తం రెయిన్ ఎఫెక్ట్ మైక్ లేదు సో వినపడలేదు అనమాట సో వీ స్టిల్ కంటిన్యూడ్ And Mishti says, you know, we were totally engrossed in it and all of that, you know, there's no way because the windows were, how can you hear anything? It happened, ala anamata, so mayo kavalan cheyaledu. Because if you actually focus on their body language and the things that they say in order to defend one another, you'll notice the exact same thing both of them are saying. I mean, it's almost like, you know, when you catch somebody who's guilty and then they'll know, but this is that, you know, I was just being like, you know. They both say the same thing and it's so funny, like in the exact same order. So, yeah, it's less a rumor, but if I had to spread it, then నా ముందు మన మా మానిటర్ పక్కన నాన్నగారు కూర్చుని ఉన్నారు సో రియల్గా చేయాలనుకున్న ఆయన ఎదురు కూడా ఎందుకు చేస్తాను చెప్పండి డాన్సింగ్ స్కిల్స్ అండ్ యా డాన్సింగ్ స్కిల్స్ నాలో ఉన్నది మేబీ నేను సెట్లో ఎక్కువ నేను ఎక్కువ మాట్లాడినండి సో మోస్ట్ ఆఫ్ ద టైమ్ డైలాగ్ ఏంటి ఇదేంటి అది దెన్ ఆ గాల్లో ఉంటాను ఎక్కువ సో ఐ డోంట్ టాక్ టు పీపుల్ అట్ ఆల్ సో చాలామంది కంప్లైంట్ చేస్తారు తను ఐ థింక్ షీఈ్ మోర్ ఓపెన్ షీ స్పీక్స్ మోర్
నువ్వు బాగా సెట్లో బాగా మాట్లాడుతుంది, షీఈస్ చర్పీ, షీఈస్ ఫనీ. సో యా, మిష్టి ఇంకా ఎక్కువ మాట్లాడుతుంది. తను ప్యారెట్, యాక్చువల్లీ ప్యారెట్ లాగా తను అసలు మాట్లాడుతూనే ఉంటుంది, వద్దన్నా సరే మాట్లాడుతూ ఉంటుంది. అండ్ వెన్ షీ సింగ్స్ లైక్ షీ కెన్ క్రాక్ అ గ్లాస్, హర్ వాయిస్ ఇస్ దట్ హై పిచ్డ్. సో ఎక్కడున్న సెట్లో తన వాయిస్ వినపడుతుంది అన్నమాట. సో మేము ఎక్కడ 1 కిలోమీటర్ దూరం అవతలున్నా వీ కెన్ హియర్. అండ్ దేర్ వాస్ ఇంద్రా, వన్ ఆఫ్ ది ఏడీస్ ఆన్ సెట్, and he would like keep closing his ears every time she'd start. Before and after every shot, Mishti was constantly singing Bengali songs, Hindi songs, English songs, like songs, everything possible. At the moment, some rasgullas, I guess. He's going to kill me for this. Yeah, I think he'd be very happy with that. Rasgulla. వెరీ మిష్టి లైక్. మంచి లేటెస్ట్ బ్లో డ్రైయర్ కొనిస్తా, తన హెయిర్ కర్లీగా ఉంటుంది, కొంచెం స్ట్రైట్ చేస్తా. యా, హెయిర్ స్ట్రైట్. మిష్టికి పెళ్ళి అవుతే ఏం ఇస్తాం? ఓ, దే షేర్ అ వెరీ కామన్ సిమిలారిటీ. దే బోత్ డోంట్ లైక్ జిమ్మింగ్, సో ఐ గెస్ లైక్ అ సెట్ ఆఫ్ డంబుల్స్. ఐ మీన్ యువర్ అ బ్రైడ్ రైట్, యూ వాంట్ టు లుక్ యువర్ బెస్ట్ అండ్ ఆల్. సో యా, బ్లూటూత్ కొనేవాళ్ళండి. తను ఎప్పుడు ఫోన్లోనే ఉంటుంది. సో షీఈస్ ఆల్వేస్ షార్ట్ అయిన వెంటనే పక్కకి వెళ్ళి బిజినెస్ మాడుతుంటుంది అనమాట. అంటే షీల్ బి లైక్, ఓ అకౌంట్లో ఇంత వేసారు కదా, ఓకే ఇంత వేసారు కదా, ఆ రెంట్ వచ్చింది, ఇది వచ్చింది. షీఈస్ ఆల్వేస్ లైక్ ఆల్మోస్ట్ షీఈస్ అ బిజినెస్ వుమన్, షీఈస్ ఆల్మోస్ట్ లైక్ బిజినెస్ వుమన్ ఎక్కువ. సీ, షీఈస్ ఆల్రెడీ వన్ ద యాష్ ఆల్రెడీ, యు నో. సో నో, ఐ థింక్ ఐల్ సపోర్ట్ హర్ విత్ హర్ టేస్ట్ అండ్ జస్ట్ గివ్ హర్ లైక్ అ గుడ్ సెట్ ఆఫ్ డంబుల్స్ సో దట్ షీ కెన్ వర్క్ అవుట్ అండ్ విన్ హిమ్ మోర్ ప్రాబబ్లీ ద నైట్ విచ్ ఫాలోస్. I don't see any, I mean, but I wouldn't look at him as a fan anymore, right? I mean, I won't avoid somebody just because they're a fan, so like it's not possible. If he's charming and he's nice and he's everything that I'm looking for, why not? Already telusu enno years since telusu ana approach ni fan bayitki veldam ante okay anta, but sudden ga evaro vachi bayitki veldam ante nenu. మిష్టి నాకు ఒకే ఒకటే పాట మైండ్లో, రూపు తేరా మస్తాన, ఆ పాటే ఉంది మైండ్లో. ఐ థింక్ కొలంబస్ ఇస్ జస్ట్ యాపల్, ఇట్స్ సింపుల్, ఇట్స్ సటిల్, ఇట్స్ ఎవ్రీథింగ్ దట్ యు నో హి స్టాండ్స్ ఫర్ ఆనెస్ట్లీ. బుజీమా బుజీమా బుజీమా. మిష్టి, యా, తను యాక్చువల్లీ రేడియో ఆర్జే అండి, షిల్మేకి గుడ్ ఆర్జే. సీరత్ ఐ థింక్ డాన్స్ ఇన్స్ట్రక్టర్. He's a foodie, he loves food. So I think somewhere down, you know, maybe a food traveler or a critique or something, definitely that would make his second best career. So naku chinnapudi inchi gadgets ante chaala ishtam. So I love to always have the latest stuff. If those are my options, then perfumes. I love fragrances, absolutely love it. Let chalo, let chalo.